ఫ్రెండ్స్, ఆల్టో కార్ పై రోడ్ రోలర్ ఎక్కిస్తే ఏమవుతుందో మీకు తెలుసు, కానీ ఒక లైవ్ ఎగ్జాంపుల్ చూద్దాం. క్రేజీ XYZ ఛానల్ వాళ్ళు ముందు ఈ వర్కింగ్ కండిషన్ లో ఉన్న ఆల్టో కార్ ని ఇలా ఒక గుంత తవ్వి ఈ లో ప్లేస్ లో పెడతారు అండ్ ఈ రోడ్ రోలర్ ని స్టార్ట్ చేసి దీనిపైకి ఎక్కిస్తారు. ఫస్ట్ టైమే ఈ కార్ ఫ్రంట్ బానెట్ నుంచి విండోస్ వరకు అన్ని డ్యామేజ్ అయిపోతాయి. తర్వాత రోడ్ రోలర్ స్ట్రక్ అయిపోతుంది. ఇలా క్రేన్ సహాయంతో మళ్ళీ దాన్ని తీసి ఈసారి చాలా స్పీడ్ తో ఆ కార్ పైకి ఎక్కిస్తారు. ఫైనలీ రోడ్ రోలర్ ఎక్కితే కార్ పరిస్థితి ఇలా అవుతుంది.